วัสดีครับ พ่อนี่ครับ ช่องเกษตรอีสานพื้นบ้านครับ มื้อนี้ได้ขึ้นมาไฮ่มันครับ ก็มาเอาหุ่นมันครับ แต่ว่าวิธีเอาหุ่นมันของผมก็ใช้วิธีโบราณอยู่ครับ ใช้วิธีเก่าอยู่ ไฮ่แปลงนี่ผมก็สิบ่ได้ใช้ยาฆ่าหญ้าครับ ทีแรกผมก็คิดว่าจะโศกเอาเนาะครับเนาะ มาโศกเบิ่งแล้วก็ใช้เวลาโศกได้อยู่ครับ แต่มันหากใช้เวลานานครับ ผมก็เลยคิดหาวิธีเอาหุ่นแบบสมัยโบราณครับ ผมจะใช้คูโบต้าไถเอาครับ เดี๋ยวผมสิถ่ายเบิ่งว่าเฮ็ดจั่งใดจั่งสิไถได้ครับ นะ วิธีการไถอันดับแรกครับ อันดับแรกคูโบต้าเฮาครับ นี่ครับ เป็นคูโบต้าธรรมดาเฮานี่ละ คูโบต้าธรรมดาเฮา ล้อเพิ่นครับ ล้อเพิ่นปกติคันเฮาบ่ทันได้กลับล้อนะครับ ตัวนี้ผมก็กลับได้ข้างหนึ่งครับ คันเฮาบ่กลับล้อครับ คันบ่กลับล้อ ล้อมันก็จะห่าง เข้าคูมันก็จะยากครับ แต่คูมันนี่ผมก็ยกไว้กะระยะห่างอยู่หน่อยหนึ่งครับ ห่างปกติอยู่หน่อยหนึ่ง ห่างกว่าของคนยกทั่วๆไปครับ ผมก็มากลับล้อ กลับล้อเข้าครับ ปกติคันบ่กลับล้อสิเป็นจั่งซี้ครับ มันสิเป็นบุบๆเข้าไปจั่งซี้ ต้นนี้นี่คือว่าล้อนี่กลับบ่ได้ครับ เพราะว่ากลับเข้าไปมันก็จะไปโดนกับหม้อเล่ครับ กลับบ่ได้ กลับได้ข้างเดียวครับ ข้างที่ผมกลับ นี่ครับ มันจะเป็นนูนๆออกมาจั่งซี้ ตัวนี้คือกลับล้อออกมาแล้วเรียบร้อยครับ ตัวนี้ รถก็จะล้อจ้อมกว่าเก่าครับ ล้อจ้อมเข้าคูมันได้สำบายเลยครับ ถือว่าเข้าคูมันได้สำบายเลย นี่ครับ ไฮ่มันแปลงนี่ครับ เพราะว่าไฮ่มันแปลงนี่ผมก็บ่ได้ใส่สารเคมี บ่ได้ใส่ยาฆ่าหญ้านะครับนะ ผมสิใส่คูโบต้าไถเอาครับ เดี๋ยวครับ ผมสิไถให้เบิ่งครับ ว่ามันจะไถได้คือความเว้าบ่ครับ นะครับ ผมสิไถให้เบิ่ง ลองไถเบิ่งก็คือไถได้ดีครับ เดี๋ยวพาไปเบิ่งครับว่าไถมันละเอียดปานใด ให้ละเอียดแฮงก็บ่ละเอียดปานใดครับ ตัวนี้ครับ นี่ถือว่าเบาแฮงได้หลายเติบครับ ก็มีแต่นำเลาะๆ กกเพิ่นนี่ครับ เลาะๆ กกเพิ่น เฮาก็หลกเอานะครับเนาะ แถวเลาะโตนเพิ่นก็รถมันไถขึ้นไปบ่ฮอด ก็หลกเอาครับ ถือว่าประหยัดดีอยู่ครับ เพราะว่าช่วงนี้ก็ยาฆ่าหญ้า ก็แม่นใส่ยาฆ่าหญ้าก็แกลลอนหนึ่งก็หลายร้อยอยู่เด้ครับ ยุคนี้คือยาฆ่าหญ้าก็แพงแฮงครับ ถึงเฮาใส่ยาฆ่าหญ้า เฮาฉีดไปนำกกมัน เฮาฉีดได้หลายก็บ่ดีครับ คันฉีดหลายก็กกมันเฮาก็จะเปื่อย มันก็แพ้กกมัน คันเฮ็ดได้จั่งซี้ก็ถือว่าเยี่ยมเลยครับ เพราะว่าเฮาก็ปลอดสารเคมีเนาะครับเนาะ ตามไฮ่ตามภูเฮาก็บ่ต้องใส่ยาฆ่าหญ้าครับ ปลอดสารเคมีครับ คันคือผู้ใดก็มีรถอีแต๊ก คิดว่าอยากเฮ็ดไฮ่ อยากเฮ็ดแบบผมเนี่ยก็เฮ็ดได้ครับ แต่ว่าคันผู้บางคนเขาก็สิบ่ได้คือว่าเนาะ เมื่อย ไถเมื่อยครับ สำหรับคนเฮ็ดเล็กๆ น้อยๆ ก็สิพอได้อยู่ครับ ตอนนี้ก็ลองไถเบิ่ง ก็ผ่านอีหลีครับ ก็ไถได้ครับ ถือว่าแต่แม่นสูกเอาก็ใช้เวลาโดนเติบครับ ผมนี่ไถ ผมก็คิดว่าไถนี่ก็มื้อหนึ่งเกือบแล้วครับ มื้อหนึ่งเกือบแล้ว หลังหั้นก็มาหลกเอาตามเลาะๆ เหง้าเพิ่นนั่นครับ ถือว่าใช้ได้ดีจริงอีหลีครับ รถอีแต๊กคันนี้ครับ ถือว่ารถอีแต๊กคันนี้ก็ประโยชน์ของเพิ่นก็หลายครับ หลาย ไถนาก็ได้ ไถไฮ่ก็ได้ ทุกอย่างนะครับเนาะ เฮาดัดแปลงเอาก็ถือว่าเฮ็ดงานได้หลายอย่างอยู่ครับ สุดท้ายนี่ก็จั่งใดอย่าลืมกดไลค์ กดแชร์ กดติดตามไว้นำเด้อครับ คลิปหน้าพ้อกันใหม่ครับ สวัสดีครับ